가마도에 있습니다. 요거를 하나 쓸게요. 제 12, 이러니까 너무 대단해 보이는데 11에 아마도 애뉴얼 날래 모카 진행 중. 약간 공개 피드백? 공개 크리틱? 오늘 날짜 좀 써볼까요? 오늘이 5월 17일. 색깔로 내가 쓸게요. 난 김인선이고 어쨌든 뭔가 계단을 이렇게, 그리고 뭔가 이렇게 현관 있고 이렇게 해서 어쨌든 계단을 타고 올라가기 때문에 약간 심적 2층 느낌이 있어요. 그래서 이 공간이 어땠는지 그냥 한번 다시 생각해보면 이렇게 가서 문이 있고 문을 열면 약간 여기 그 페이퍼들도 있고 방명록도 있고 이렇게 있죠. 보라씨가 일로 들어가길래 나는 일로 들어간다. 그냥 그 정도? 네. 그리고 이게 그냥 가장 눈에 걸려가지고 이걸 봤어요. 따개비에 관련된 거였다. 한 5분 정도. 5분 정도 됐었고 예뻤다. 맞다. 예뻤다. 저는 그러니까 내가 요즘에 느끼는 건데 ADHD까진 아닌데 어떤 미세한 스펙트럼이 이건 찐이고 있으면 나는 약간 거기 살짝 이렇게 걸쳐져. 가만히 보는 게 이렇게 조금 살짝 힘들다까진 아닌데 좀 스트레칭도 해야 되고 뭐 그런 걸 느낀단 말이에요. 영상을 가만히 보는 게 점점 이렇게 힘들어져가지고. 응? 아니다. 이게 그 테라스인가 보다. 그죠? 그렇네요. 그렇네. 이게 문이네. 그래서 여기에 있는 의자를 꺼내가지고 의자를 아무도 없길래 의자에 앉아가지고 보기도 하고 스트레칭도 하면서 그래서 5분을 볼 수 있었어요. 저는 처음에 들어와서 약간 몸이 누굴 만나면 텐션이 갑자기 올라가서 얘를 컴다운을 시켜야 되거든요. 그래서 아까 그때 이제 따로 보자고 해서 되게 아늑해 보이는 쪽으로 가서 이게 앉아서 애를 봤어요. 안 그래도 얘네가 참 뭐랄까 안 읽히더라고요. 도대체 맞아. 무슨 소리지? 뭔가 물감 타는 장면이었어요. 기억이 잘 안 나지만 얼음을 붓고 그거 생각나요. 종이 맞아 종이를 읽고 이걸 막 써기는 맞아. 게 있어. 맞아. 그때 여기 뭐가 나왔죠? 종이가 나올 때 여기에 색물이 여기 그때도 막 빨강 있다가 뭐 노랑 있고 여기 제일 큰 거가 파란색인데 파란 물감이 아니라 파란색 컵. 그래서 막 여기다 붓고 막 섞고 어느 순간 뿅 다시 맑은 물이 돼 있어요. 맞아. 그리고 여기도 우겨진 게 한참 나오다가 맞아. 다시 그냥 평평한 A4가 나왔어요. 태연하게. 그래서 사실 얘를 보면서 왔다 갔다 하니까 이게 뭔가
그런 다차원적인 시간이나 공간에 관한 것 같은데 잘 소화되진 않았던 것 같아요. 근데 나는 그래도 이거가 그래도 이해가 이것만 이해된? 약간 처음에 약간 이렇게 A4 용지 빤빤한 게 이렇게 있다가 접히면서 접히고 얘가 막 이렇게 쪼글쪼글해지면서 꼭지점들이 우연적으로 생기고 이런 면들이 좀 입체적으로 공간적으로 생겼다가 얘를 다시 마지막에 피니까 얘가 평면적으로 그게 돌아가는 거. 그래서 편평한 면들, 편평한 시간들, 뭐 그래서 이런 얘기를 하는 거구나 싶기는 했었어요. 이런 시간 평면적 이런 게 큰 단어긴 한데 되게 나는 재밌게 이거를 되게 재밌게 봤던 이 단어가 딱 꽂혔던 기억은 있어요. 나머지는 좀 나한테 어렵고. 근데 요새 나는 AI 나오면 약간 좀 난해하다라는 느낌을 신선한데 난해하다? 난해함을 느껴보는 게 되게 젊은 작가분들의 모여서 하는 그런 기획전인가라는 생각도 했던 것 같아요. 참 뭔가 이게 구조가 뭔가 욕실 타일인가? 욕실 타일이 있고 창문이 왜 있었? 창문이 어디 있었지? 그리고 사진도 찍긴 했는데 우리 기억을 더듬어서 한번. 여기에 모니터가 있어서 예를 들면 이게 이 단이 이어져 있잖아요. 맞아. 단. 이 창문이 모니터에도 있고 여기 맞아. 단도 맞아. 무슨 물고기? 뼈만 남은 맞아. 얘가 막 왔다 갔다 하고 여기도 무슨 하얀 플라스틱 같은 게 있고 여기서 이렇게 프로젝션 해가지고 여기가 이렇게 일렁일렁거리는 그게 지금 얘기인 거죠? 네. 맞아. 근데 나한테는 너무 예뻤어. 통제할 수 없는 자연의 우발성 연결 의미한다. 이것도 사실 난 잘 모르겠어. 근데 이거는 또 이제 문아름 님의 어떤 또 시선이기도 하니까 드로잉 같이 예뻤어요. 무슨 세계지도 해양 세계지도를 이렇게 좀 이렇게 펼쳐놓은 것 같이 뭐 그런 첫 인상이었어요. 이렇게 뭔가 한 사람 거구나라는 이게 시각적인 장치로 이렇게 여기 드로잉들도 막 맞아. 있었어요. 얘는 연필 드로잉. 이 엔딩을 봤는데 이게 거의 엔딩이었거든요. 그래. 맞아요. 근데 얘가 이렇게 샤샤샤샤샤 샤샤샤샤 부서지는 거야. 이렇게. 그랬나? 근데 되게 약간 광고 약 CG처럼 되게 아름답게. 그러면서 히치하이커 맞아. 이게 다시 감정선? 뭐 이렇게 논리적으로 내가 어떤 작업을 하고 싶고 키워드들을 뽑을 수 있지만 궁극적으로 작업을 이걸 해야 되겠다라는 그 출발점은 나는 감정으로 응축되는 것 같거든요. 이거를 풀면 글이 되고 표현이 되고 그래서 이게 분노로 시작할 수도 있고 뭐 왜 감정이 여러 가지 꼭 분노여야 하는 건 아니지만 되게 애를 궁금해하고 거기서 또 시청각적인 맛의 그 방향이 결정이 되는 것 같거든요. 그러네요. 근데 얘기를 들어보니까 그러게요. 저도 약간
약간 얘기를 들으면서 기후위기를 다르게 감각하는 걸 의도한 건가라는 생각이 들긴 했어요. 너무 이분의 해석에 깊게 있는 걸까라는 생각도 그럴 수도 들기도 하네요. 그럴 수도. 분명히 작가가 곱씹으면서 하는 키워드가 좀 있을 거라고 생각을 하거든요. 영롱, 그러니까 이거는 그냥 내가 나의 어떤 나한테서 나온 거. 그래야지 이런 균일한 질감이 나오잖아요. 샤샤샤가 나왔을 때. 그니까 뭔가 이거 보고 일로 넘어왔어요. 일로. 여기가 약간 그 밖에 있는 창고 반창고 같은 느낌이고, 여기에 동그란 반투명한 게 있었고, 여기 이렇게 테이블에 있었고, 뭔가 3개가 놓여 있었고, 여기 2개 이렇게 꼬챙이 같은 게 있었죠. 이게 누구? 이분 거죠? 맞아요. 이분 거가 이렇게 있었죠. 그러니까 뭔가 얘는 영상에 나왔던 조형물이었던 것 같고. 맞아요. 톱톱가 맞아. 뭔가가 엉켜 있었어. 불씨라고. 여기 뭔가 책을 잘라서 그 책 등만 연결해서 있어. 그럴 수도 있겠다. 아마 그 얘네랑 약간 연결지어서 이 A4들이 저도 되게 인상적이었어가지고 얘를 다시 막 뭉쳐서 이렇게 불려놓고 얘는 약간 또 파편만 있으니까 이거랑 좀 그 연결해서 생각할 수 있어요. 그러면은 이게 사실 이게 말린 공간으로 볼 수 있는 거니까. 근데 진짜 물리학 관심이 있는 사람들은 이런 게 너무 재밌긴 하겠다. 이렇게 접힌 공간 뭐 이런 거. 파토님이랑 같이 봐야 되나? 이과 사람들